여러분, 皆さん、 참 아버님을 チャムアボニを 믿고 信じて、 통일교에 統一教会に 들어온 入ったも 사람이 のが 100%. 100% です。 한학자 ハナ 어머니 クチャモニを 믿고 信じて、 통일교에 統 들어온 一教会 사람이 に入った者がいますか？ 여러분 皆さん 안녕하십니까? こんにちは。 평화통일성전의 권영필입니다. 平和統一聖殿のゴニョンピルです。 제가 말씀드려야 하는 내용은 私が話しする内容は、 가정연합 원로 목회자회에서 家庭連合 주장하는 元老牧会者会議で主張する内容が原理的であ 이런 るのか、 내용을 こ 중심삼고 ういう内容を 여러분에게 中心 말씀드리려고 にして 합니다. 皆様にお話ししようと思います。 가정연합의 家庭連合の 원로 元老 목회자회에서 牧会者会議においては、 한학자 어머니의 한학자 어머니의 독생여론의 정당성을 独占世論が 주장하고 正しいと正当であると主張しています。そうしながら 원리를 떠난 原理を離れ 가정연합과 た家庭連合と 한학자 어머니에게 ハナクチャモニに 준엄한 경고를 하시는 厳しい警告をされ 문형진님에 る 대해서 ムン・ヒョンジュに 오히려 向かっ 거세게 て 반발하고 비난을 むしろ 하고 強く 있습니다. 反対し、ムン・ヒョンジュにも非難してい 이런 ま 주장에 す。 대해서 そういう主張に対して 평화통일성전에서는 平和統一聖殿にお 원로 いては 목회자의 주장이 元老牧会者たちの主張 거짓되고 が 비원리적임을 偽りで 밝히고 あり非原理的であることを 참 明らかにし、 아버님의 チャムア 후계자가 ボニの後継者が 광야로 나오게 된 荒野に出るようになった 진짜 이유를 本当の理由を明らかにします。 그리고 そして 광야 섭리가 荒野摂理が 어떻게 진행되어 나오고 ど 있는가에 のように進 대해서 行して出ているのかについ 여러분에게 て 사실을 皆 알려주려고 さんに 합니다. 事実をお知らせしようとするものです。 가정연합에서 家庭連合において 거짓된 유혹에 偽りの誘惑に 속아 騙され 독생녀교에 빠져 있는 独占 식구님들은 領教に陥った 이 シックたちは 영상을 この 보시고 ビデオを見て 깨어나서 悟り 속히 早く 참 아버님의 고난권 내로 돌아오시기를 チャ 바랍니다. マボニムの権限権に変えられることを願います。 제가 말씀드릴 내용은 私がお話しする内容は 주제별로 4개 부분으로 主題別に4つ 나눠서 の部分に 말씀드리도록 分けて 하겠습니다. お話ししようと思いま 첫 す。 번째가 第1番目が 참부모, チャンプモ 두 번째 2番目が 천주적 타락, 天中的な堕 세 落 번째 3番目が 대신자 상속자 문형진, 大信者相続者ムン・ヒョンジンに 네 번째 4番目が 참 아버님의 참 아버님의 성령 역사. 聖霊薬師 이렇게 このように 네 부분으로 나누어서 말씀드리고자 합니다. 오늘은 4 첫 つの部分に 번째 分けて 참 부모에 お 대해서 話ししようと思います。 말씀드리겠습니다. 今日は第1番目チャンプモについてお話ししようと思います。 참 부모는 チャンプモ誠の父母は 하나님의 인간 창조의 목적입니다. ハナニムの人間創造の目的です。 참 부모의 뜻은 チャンプモの意味は 천상을 대표하는 天上を代表する 하나님과 男性的ハナニムと 지상을 대표하는 여성적 어머니가 하나가 되어 地上を代表する 하늘의 혈통을 이 땅 위에 실체로 번식하는 女性的重荷が一つとなり 그런 자리를 天の血統をこの地に 말하는 것입니다. 実体として繁殖するその内地を言うのです。 무형의 하나님께서 무게의 아담의 체를 쓰시고 ハナニムがアダムの体を使い 해와를 해와와 아내로 맞아서 妻として迎え 절대성을 중심 삼고絶対性を 사랑을 中心として 통해 기쁨을 누리고 愛を通して 실제 자녀를 喜びを感じ 이 땅 위에 번식하는 実 것 体の子女をこの地に繁殖させること 이것이 바로 これが 참 부모님입니다. すなわちチャンプモニムです。 그렇기 때문에 誠の父母様です。したがって 참 아버님은 チャマボニム誠のお父様は 아담으로서 아담として 하나님의 실체입니다. ハナニムの実体であります。 그리고 참 어머니는 そして 해와의 위치로서 チャマモニは 하나님의 平和の位置として 부인이 되는 것입니다. ハナニムの夫人となるのです。 그래서 이 땅에 そしてこの地に 하늘의 혈통을 天 가지고 の 오신 血統を持ってこられた 문선명 참 ムン 아버님이 ソンミョンチャマアボニムが 참 부모의 자격으로 참 부모의 오셔서 資格で来られて 신부를 선택하여 신부 선택し 성혼하심으로써 成婚されることにより 참 부모의 地上の 위치를 참 부모의 위치を 승리해서 봉헌해 勝利して 드린 것 封建されること 이것이 これが 원리적인 原理的な 참 부모님의 정의라고 할 수가 있습니다. チャンプモニムの誠の父母様の定義だということができるでしょう。 우리가 私たちが 참 부모님 チャンプモニム 그러면 といえば 아, これは 참 아버지와 참 어머니 チャンプアボシとチャンプモニがお二人がおられてチャンプモニムだ 이렇게 생각하기가 쉽습니다. このように 그렇지만 考えやすいのです。しかし 아버님의 말씀에 의하면 アボニムのマルスムによれば 그렇지가 않습니다. そうではありません。 참 부모는 참 부모와 한 분, お一人 참 아버님을 참 아버님을 참 부모라고 하는 것입니다. 誠の父母というのです。 아버님의 말씀 한번 보기로 하죠. アボニムのマルスムを 말씀 선집 280권에 一度見てみましょう。マルスム選集280巻に 세계평화 가정연합 정책
世界平和家庭連合定着と 상감에서 桃源解消 선포식에서 宣布式においての御言葉です 레버런 문의 공식 レバレントムの公式名 하나님이 제정한 하나님이 이름이 세대시다名前が 참부모입니다. 참부모. チャンプモであるチャンプモ 절대성을 중심삼고 絶対性を中心として 첫사랑을 통해 기쁨을 누리는 것이다. 発愛を通して喜びを感じるのであ 이렇게 る 말씀하셨습니다. このように言われています 또 また 말씀 선집 335권의 マルスム選手335巻には 타락한 堕 해와가 落したヘワが 아들 息子と 딸을 娘を一つに 하나 作る 만든 자리에 場に 참부모가 チャンプモ 와가지고 が来て 가르쳐야 教えなけ 돼. ればならない 참부모가 와서 참부모가 기대 가르쳐 오시에 주니 대했다노데. 알아가지고 나라를 찾는 거예요. 分かって国を探すんだね 그리고 하시는 そして言われた 말씀이 言葉が 오시는 참부모는 신랑이에요. 来られたチャンプモ 이렇게 말씀하시. 新郎です 신랑 신부가 아니라 新郎新婦じゃないですよ 오시는 참부모는 신랑이라고 来られたチャンプ 분명히 モ新郎です 말씀하셨습니다. はっきり言われました 또 말씀 선집 またマルスム選手 358 358巻見れば 참부모가 チャンプモが 둘이 2人あることがあります 영원히 か永遠に 참부모가 둘이에요 하나요? チャンプモが2人ですか1人ですか 하나입니다. 1人です 절대적이에요. 絶対的です 절대 유일 영원 絶対唯一 거예요. 永遠不変なのです 이렇게 말씀하셨어요. このように言われました 그 다음에 その次に 말씀 선집 マルスム選手 359 359巻を見れば 문 총재는 뭐냐 하면 文総裁は何かというと 참부모입니다. チャンプモです 참부모란 말이에요. チャンプモだというのです 참부모. チャンプモ 참부모가 둘이에요? チャンプモが2人ですか1人です 이렇게 말씀하셨습니다. 이 외에도 このように言われました 아버님의 말씀하신 내용은 많이 있습니다. これ以外にもアバニムが 지면서 お話しされた内 몇 容は 가지만 たくさんあります 추려서 여러분에게 말씀드린 것입니다. いくつかだけを紹介しました 그렇기 때문에ですから 참부모란 참부모とは 무엇이냐? 何かというと 참부모란 チャンプモとは 문선명 아버님과 한학자 ムンソンミョンアバニムと 어머니 ハナクチャオモニ 이 개인을 말하는 것이 この 아닙니다. 個人を言うのではないのです 참부모란 チャンプモとは 하나님의 창조 ハナニム創 이전부터 造以前から 하나님의 창조 이상 속에 ハナニム 있었던 創造理想の中にあった 원래의 자리입니다. 本来の位置のことを言います 그러니까 ですから 아버님과 아버님과 어머님이 어머님과 두 분이 하나 2人が 되셔가지고 一つとな 참부모가 って 되신 것이 チャンプモと 아니라 なるのではないのです 원래부터 하나님 계획 속에는 本来ハナニム 참부모의 の計画の 이상이 中にチャン 있었다는 プモ 거죠. があったので 그 す 자리에 その位置に 아버님과 아버님과 어머님이 어머님과 그 자리에 들어가신 거라 이 そ 말씀입니다. の場に入られるということなのです 아담이 참부모의 위치에 올라와야 アダム 했었고 がチャンプモの位置に上がらなければならなかったし 참부모의 위치에 올라와 イエスニムが 올라야 했던 チャンプ 것입니다. モの位置に上がるべきだったのです 그런데 しかし 1차 아담과 2차 一次アダムと 예수님, 二次アダムのイエスニムが 참부모의 위치에 오르지 チャンプモ 못하셨죠. の位置に上がることができなかったのです 따라서従って 한학자 어머니가 주장하는 ハナクチャオモニが主張する 하나님 부인론은 神の婦人論は 하나님을 배제한 것입니다. 神を排除したものです 사탄이 비원리적으로 하나님을 サタンが 모방하고 非原理的に神を模倣し 참 어머니의 위치에 참 어머니의 위치에 있다. 한학자 한학자 어머니를 어머니를 뺏어서 奪って 영적 결혼식을 올린 것입니다. 霊的結婚式を挙げたのです 가면 쓴 하나님이라 이거죠. 仮面を使ったハナニムだというのです 이 가짜 하나님이 この偽りのハナニムが 한학자 어머니와 하나가 ハナクチャオモニと一つとなって 지금 今 참 아버님의 혈통을 부정하고 있는 것입니다. チャムアボニムの血統を否定しているのです 원로 목회자회의 겐로 주장을 한번 牧 보죠. 会者会議 참 の 아버님의 성화 이후 主張を見てみましょ 참 부모님은 하나다. うチャムアボニムの姓は以後チャンプモニムは一つだ 여기서 ここ 하나라는 で 말은 一つという言葉は 한 분이라는 의미가 아닙니다. 一人という意味ではありません 두 분이 완전히 일체가 되었다는 家庭連合の主 주장입니다. 張はお二人が完全に一つとなったという主張ですしかし 사실 드러난 현실을 보면 事実現れた現象を見てみれ 일심일체가 ば 아닙니다. 一心一体ではありません 일심일체의 의미가 一心一体の意味は何ですか 마음과 뜻과 행동이 일치한다 그런 뜻이죠. 心と耳と行動が一致しているということでしょ 그런데 현재 しかし現在 한학자 어머니께서는 ハナクチャオモニは 참 아버님의 정통성을 부정하고 チャ 있습니다. ムアボニムの 그리고 독생녀를 伝統性を 선포했습니다. 否定していますそして独占領を宣布しました 원로 목회자회에서는 言論牧会者会議においては 참 부모는 チャンプモ 하나다 は一つだ 이런 こ 말로 の言葉によって 지금 혼동시키고 있는 것입니다. 宿たちを惑わしているのです 그 다음에 その次に 두 번째 2番目として 한학자 어머니는 한학자 어머니와 완성한 해와다 完成した平和である 이렇게 얘기하고 있습니다. このように話しています 그렇지 않죠?
果たしてそうですか？ 완성이란 뜻이 完成 무엇입니까? という意味は何ですか？ 영원히 永遠に 불변한 不 것을 変なものを 완성이라고 얘기합니다. 完成だと言います。 중간에 변하면 中間 그것은 に 완성이 아니에요. 変わるものは 그것은 미완성입니다. 完成ではありません。それは未完成です。 참 어머니는 本来참 어머니は 참 아버님을 참 부정하거나 アボにも否定するとか 배신할 수가 없는 것이죠. 配信することはできないのです。 참 어머니가 참 어머니가 아니니까 부정하고 배신하는 것이죠. 誠の母でないから配信したり否定したりするのです。 또 이런 말을 またこん 합니다. なことも言いますよ。 어머니의 부정은 참 부모의 부정이다. 主にを否定することはちゃんぽも否定することだ。 이것도 아닙니다. これはそうですか？ 참 부모의 중심은 父母の中心 참 は 아버님입니다. ちゃんアボニムです。 아까 誠の父母の中心は 아버님 말씀 誠のお父様です。 보지 않으셨습니까? さっき読んだ御言葉にもありましたね。 대상이 무너진다. 対象が壊れてしまえば 주체는 그대로 있는데 대상이 무너진다 그러면 대상을 교체하는 것입니다. 主体はそのままであり 책임 분담에 실패한 対象が壊れた場合は 대상은 교체가 되는 것이에요. 対象を交代させるのです。責任分担を立てるのに失敗した対象は交代させられるのです。 또 마다 원로 목회자의 言動 주장에는 牧会者の主張は 참 어머니가 실패하면 主にが失敗したら 아버님도 アボニムも 실패한 것이다. 失敗したことになる。 그렇지 않습니다. 여러분 そうじゃないですよ。 잘 皆さん 보십시오. よく見てください。 아버님께서는 アボニムは 어떤 아르 대회나 의식을 大会 통해서 とか儀式を通じて 승리를 하나님께 꼭 勝利した者は必ずハナニムに奉献されます。 그렇기 때문에 ですから 참 아버님께서 올리신 승리권은 チャマボニムが 하나님에게 가 있는 것입니다. 捧げられた勝利権はハナニムに今あるのです。 한학자 어머니도 花口어머니 참 も 어머니의 길을 チャマモニの 출발했기 道を 때문에 自らの責任で出発したの 책임에 で 실패하면 責任を 스스로 책임지는 것일 果たすに 뿐이지 失敗したならば 승리가 실패하는 것은 아닙니다. 自ら責任を持つだけであって摂理が失敗するものではありません。なぜ？ 봉헌에 올렸습니다. 勝利した摂理は全てハナニムに奉献されています。 한학자 어머니한테 머물러 있는 것이 아니에요. 花口어머니に 바로 아셔야 됩니다. とどまって 그 다음에 いるのではありません。正しく知るべきです。 아버님의 메시아임은 어머니도 메시아다. その次に 참 이건 무슨 말입니까? アボニムがメシアならオモニムもメシアだ。これどういう意味ですか？ 군대에서 皆さん 남편이 대장이면 부인도 대장입니까? 軍隊において夫が隊長である場合奥さんも隊長ですか？ 사모님일 뿐이죠. 奥さんは奥さんでしかありません。 또 また 참 아버님 성화 이후 チャマアボニムの生は以後 어머니가 섭리한다. 이렇게 얘기하고 있습니다. 重荷が摂理するこのように言ってますね。 아니죠. それは違うでしょう。 아버님은 아버님은 참 부모 선포문을 チャンプモニム旋風文を 발표하셨습니다. 発表されました。 대신자 상속자를 大信者相続者 임명하셨어요. 후계자를 임명하신 것입니다. 後継者を任命されたのです。 3대 왕권까지 후계자를 다 임명하셨어요. 三大王権まで後継者を任命されました。 후계자를 뭐하러 임명합니까? なぜ後継者を任命されたのですか？ 후계를 아또 쓰겠다. 이으라 이 말 아닙니까? いうことでしょ? 그런데 갑자기 왜 여기에 なぜそこに突然 한학자 어머니가 나타납니까? 여기 왜 낍니까? 花口어머니が現れて入り込んでくるんですか？ 후계자가 있는데 後継者がいるのに 후계자를 뺏은 거죠. 後継者を奪おうということでしょうか？ 그 다음에 そして 또 また 어머니를 부정하면 불효자 폐륜하다. 重荷を否定する者は親不孝者であり 이래서 가정연합에서는 倫理に反するというのです。 대신자 상속자를 そのように家庭連合では言いながら 폐륜자로 몰고 가고 있습니다. 大信者相続者を 여러분 倫理に反する者と呼んでいます。 인륜의 잣대로 皆さん 섭리를 판단하시면 안 됩니다. 人倫の基準で摂理を判断したらいけません。 섭리는 천륜이에요. 摂理は天倫により判断するべきです。 예수님도 イエスにも 섭리를 摂理上失敗し 실패한 た 마리아, 생모 마리아를 自分の 엄하게 질책했습니다. 母の 여인이야, マリアに対して厳しく叱責しました。 당신과 나와 무슨 상관이 マリアよ、あな 있는가? たと 이렇게 말하셨지 않습니까? 私は何の関係があるのかと言ったじゃないですか。 자기 위치를 떠나면 섭리에서 자기 위치를 떠나면 실패자가 되는 것입니다. 摂理上自分の位置を離れたら失敗者となるのです。 섭리적 인물이 摂 아니에요. 理とは関係のない人物になります。 하늘의 섭리는 天の摂理は 인륜의 잣대로 人倫の 잴 수가 없는 物差しで測ることは 여러분 できません。 다말을 보십시오. 皆さんタマルを見てみましょ 후대를 이어야 되는데
子孫を残さなければならない時に 후대를 이을 남편이 죽으니까 子孫を残してくれる 결국은 夫が死んだから 시아버지를 유혹해가지고 시아버지로부터 씨를 받아 후계를 잇지 않습니까? 夫のお父さんを誘惑して 그 후손을 夫のお父さんから種を受け 예수님이 て 태어나셨어요. 子孫を残したじゃないですか。その子孫を通じてイエス様が生まれたじゃないですか。 천륜은 인륜 갖고 재면 안 天輪 됩니다. は人倫によって測ってはなりません。 문형진님이 ムンヒョンジ님が 한학자 어머니를 그토록 한학자 어머니요 준엄하게 大変 심판하시는 厳しく 것은 審判するのは 문형진님 ムンヒョンジ 개인이 님個 아들 人の 입장이 息子の 아니라 立場ではありません。 하나님과 참 아버님의 분노가 ハナニムとチャマアボニムの 섭리를 떠난 憤りが 한학자 어머니에 대해서 표출되는 것입니다. 摂理から外れた 이것을 구분하셔야 돼요. 花학자 어머니に対して表出したものです。これを正しく判断しなければなりません。 가정연합에서도 항상 家庭連合 주장합니다. は言います。 어머니가 실패하면 아버님도 실패이고 하나님도 おもに 실패한다. が失敗したらアボニムも失敗し、ハナニムも失敗したことになる。 완전 물귀신 작전으로 나오고 있습니다. 전혀 근거가 없는 全く 그야말로 감성적 根 주장. 拠のない、これこそ感情的な主張です。 여러분 皆さん、 성경을 보십시오. 聖書を 아담 에아가 聖書を 타락했어요. 見てみましょう。アダム・ヘワが堕落したときに、 헤아만 타락한 게 아니라 아담 ヘ 헤아가 ワ 다 だけ堕落し 타락했어요. たのではなく、アダムも堕 그게 落しました。 하나님의 실패입니까? 하나님의 전지전능과 それでハナニムは失敗しまし 하나님의 たか？ 사랑과 ハナニム 하나님의 全知全能 심정은 さとハナ 불변입니다. ニムの愛と心情は不変です。 하나님은 ハナニムは 구원 ア 섭리를 ダム・ヘワが堕落 경계에 しても 나오셨어요. 救援設理をされました。 하나님이 실패하고 하나님이 완전히 망한 것이 아닙니다. 아담 ハ 헤아가 ナニムが失敗していたら救援設理はできなかったでしょう。 타락했지만 구원 섭리를 하지 アダム・ 않습니다. ヘワが堕落しても救援設理をされました。 그렇기 때문에 ですから、 한학자 어머니가 실패한 것이 ハナクチャモニが 실패했다고 失 하면 敗したと言っても、 참 아버님이 실패한 것이고 하나님이 실패한 것이다. 이것은 チャモ 억지 モニが失敗したとは言えないし、ハナニムが失 감성적인 敗したとも言えません。 생각에서 나온 失敗したと 것입니다. いうなら、それはこじつけであり、感性的な考えから出てくるものです。 하나님은 인간에게 자유의지를 ハナニムは 주셨어요. 人間に自由意志をくださいました。 그래서 それで 인간은 인간과 자유롭게 행동할 수가 自由に 있습니다. 行動することができ 그 ます。 결과에 そしてそ 대해서는 の結果については 본인이 책임을 人 지는 間本人が責任を持ちます。 따라서 したがって、 한학자 어머니의 책임 분담 실패는 ハナクチャモニの 개인의責任 실패이지 分担失敗 참 は個人の失敗であ 아버님이나 って 하나님의 실패가 될 수 チャマアボニムの 없습니다. 失敗でもないし、ハナニムの失敗でもありません。 내 自分 탓을 の間違いは 다른 사람에게 전가시키려고 하면 안 됩니다. 他の人に転嫁させたらダメでしょう。 자기가 책임져야죠. 自分が責任を持たなければなりません。 하나님의 뜻의 ハナニム 성사는 の身旨成就 인간 は 책임 人 분담이 間の責任分担により 원리에서 ます。 알지 않습니까? 原理で言っている通りです。 인간이 人間が 자신의 책임 自身の責 분담에 任分担を 실패했을 失敗した 때는 ときには、 새로운 新しい 중심 인물을 세워서 섭리는 계속 진행이 되는 中心人 것입니다. 物を立てて、摂理は継続進行されるのです。 다음에 次に 아버님의 말씀을 ア 보면 バニムの 알 マル 수가 スムを見 있습니다. てみればそれを知ることができます。 천일국 시대의 생활원리 강해 天一国時代の 아주 중요한 말씀입니다. 生活原理公論、 여러분 大変重要なマルスムです。 축복받을 때 皆さん 네 が祝 가지 福を受けるとき、 문답을 하지요. 4つの問答をしますね。 우리를 그 자리에 我々をその位置に立たせてくれたのは 그 天ですけれども、 책임을 その 못할 責 때는 任を果 누가 たせないときには 책임을 誰 지느냐? が責任を負うのです 자기가 か？ 책임을 지는 自己が 것입니다. 責任を負うのです。 그러니까 그 자리는 남아 있다는 것입니다. ですから、 당대에 その位 사탄이 置は残っているのです。 그 자리를 침범할 수 東大に 없습니다. サタンが 그래서 その位置を侵犯することはできません。それで先制するのです。その時には全ての家庭たちが手を挙げて先制しました。 어머니도 主にも 아버님 앞에 아버님의 손을 마음이 들어 선서하고 대화할 때 출발해야 했습니다. 先制しなければなりませんでした。 노아가 40일 홍수 심판이 끝난 다음에 ノアが40日の洪水審判が終わった時に、箱舟から降りる時に、その夫人と子供たち一人一人が先制して出発するようにしていたならば、ハムが失敗したとしても、それはハム自身が失敗したことで終わっていたのであります。 노아의 방주 섭리까지 무너지지 않았을 것입니다. ノアの箱舟設理まで壊れなかったのです。 말씀에 다 나와 있죠. 여러분, 御言葉に全部出ていますね。皆さん、祝福を受けたときに先制をして祝福したでしょう。もし祝福を受けた後に一方の男性が 신앙이 떨어졌거나 아니면 바람을 信 펴서 仰がなくなったとか、他の女性と一緒に出て行ったとか、そうすれば
どうなりますか？ 1800가정이다. もしそれが1800層であった場合に、 그러면 그 1800가정의 가정 자체가 その 없어지는 1800 것이 層という 아닙니다. 家庭自体がなくなるのではないですね。 새로운 남자가 축복받아서 그 新しい相 자리에 対者、主体者が来たら、 남아있는 사람과 残っている人と 다시 축복받아서 그 자리에 들어가면 그도 祝福を受け 1800가정이 て 되는 것입니다. その場に入ったらそのまま1800層になるんでしょ？ 이게 원리지 않습니까? それが原理じゃないですか？ 그 자리는 있는 その 거예요. 位置はあるのです。 그 자리가 その位置は 없어진 게 な 아니에요. くなることはないのです。 참부모님의 위치라는 그 자리가 없어지는 게 아니라는 말씀이죠. ちゃんぷもも同じです。ちゃんぷもの位置がなくなることはないのです。 한학자 어머니는 세 花 번째 ちゃん主には 부인이 되시는 3番目の 겁니다. 夫人になるのです。 그런데 그 자리에 실패하면 어떡하냐? しかしその場が失敗したらどうなるか、他の人が入ってくるのです。アボニムの御言葉です。 어머니도 アボニム 아버님 ア 앞에 ボニム前 손을 に 들어 手を挙げて 선서하고 宣誓して出 출발해야 発しなければなりませんでした。 선서하고 출발했는데 본인이 책임을 못하면 手を挙げ宣誓をして出発したのに 어떡하냐? 本人が責任を果たせ 자신이 なけれ 실패한 ば 것이 되는 것입니다. どうなるんですか？ 아버님께서 다 自 말씀하셨어요. 身が失敗したことになるのです。アボニムはみんな話されておられるんですね。 한학자 어머니의 책임 花 분担. ちゃんおもにの責任分担は何か。 한학자 어머니도 花ちゃんおもにも 성원 전에 成功の前に 참 아버님 앞에서 참 아버님前で 선서하고 宣誓して 참 어머니의 길을 출발한 이상 ちゃんももにの道を出発した以上、 책임에 실패하면 스스로 책임을 責 지는 任に 것일 失敗すれば 뿐이지 自分で責任を負うだけであって、 섭리가 それ 실패하는 で 것은 摂理が失敗したとは 아니다. 言えないのです。 참 부모님이 실패하는 것이 아니다. 이 말씀입니다. そしてちゃんぷもにもが失敗したのでもないのです。 분명한 は 사실입니다. っきりとした事実です。 원로 목사님들이 이것을 모를까요? 元老牧師たちはこの御言葉を聞いたことがないんでしょうか？ 또 まだ 참 부모님의 元老牧師たちが言い 소원은 ます。 참 효자 ちゃん 효녀이다. ぷもにもの願いは誠の講師向上である。 통일 원리의 교훈의 統一 핵심은 原理の 교사상이다. 教訓の核心は 이렇게 주장합니다. この思想である。このように元老牧師たちが言っています。 저는 私は 이렇게 배우지 않았는데 そのには学んでませんよ。 통일 統 원리의 一原理の 핵심은 뭐냐? 核心は何か？ 혈통이죠. 血統でしょ？ 혈통 복귀가 血統復帰が 통일 원리의 핵심 統 아닌가요? 一原理の核心じゃないんですか？ 뭐 효가 틀린 내용은 아니겠죠. こうが間違ってるとは言いませんけれども、 뭐 효라는 것이 뭐 나쁜 말은 아니죠. こうといっても悪いものじゃないですけどね。 그런 얘기합니다. 우주 근본이 そしてこ 뭐냐? んなことを言いますよ。 하나님과 인간은 하나님 또 인간과 부모와 자식의 관계다. 천륜, 父母と子の関係である。 하늘 부모님과 인륜, 天輪、 참 부모님의天の父母と 이중적 효사상을 진리, 실천해야겠다. 막던 부모는 실천해야 한다. 二重的公思想を実践するべきだ。 참 本当に 여러분, 皆さん、 하늘 부모님 天の父母様、 이게 무슨 말입니까? これはどういう意味ですか？ 하늘 부모님 그러면 天の父母様といえば、 하나님 아버지와 花にまぼじ 하나님 と 어머니 父なる神と母なる神、 이거 얘기하는 거 こういう 아닙니까? 話をしたいんですか？ 이거 이원론 아니에요? これは二元論じゃないですか？ 이신론이라고 해야 되나? 二神論ですか？ 이걸 주장하는 사람 これを主張する人が 원리 강사 맞습니까? 옛날에 많은 사람에게 원리를 강의했던 사람 맞아요? 昔たくさんの人に原理を教えた人なんですか？ 제가 볼 땐 부끄러울 것 같은데요. 私はこういう人が原理講師なら恥ずかしいです。 창조 원리에 분명히 創 나와 造原理 있습니다. にはっきりと 하나님은 出ています。 본 성상과 본 형상의 花にも本性相と本形状の二性性相の中和的主体であると同時に 본 성상적 本創造的男性 본 と 형상적 本形象的女性の 중화적 주체로 계신다. 中和的主体としておられる 중화적 주체입니다. 中和的主体ですよ。 두 분이 아니라. 二人じゃないですね。 그리고 피조 세계에 대해서는 そして非常世界に対しては 남성적 주체로 性相 계신다. 的男性格主体と 그래서 しておられる。 하나님 아버지라고 だ 부르는 から 것이죠. 花にまぼじと呼ぶのである。 원리에서 분명히 유일신 原 하나님을 理にはっきり 가르쳐 と唯一神 주셨는데 花にも教えているのにもかかわらず 하늘 부모님입니까? 天の父母様というんですか？ 요즘 원리가 바뀌었습니까? 最近原理が変わったんですか？ 이해가 안 됩니다. 私は理解ができません。 세 번째, 3番目、 원로 목회자회의 주장은 그 효사상론은 元老牧会者会議では公思想について 천륜과 인륜을 혼동해서 사용하고 있어요. 天輪と人輪を 원리는
混ぜて使用しています。 천륜의 효사상을 가르치고 있습니다. 原理では天輪の功を教えているのです。 참가정은 세상 타락 가정의 誠の家庭はこの世の堕落家庭ではないですね。 참가정의 효란 誠の家庭の 세상의 효가 아닙니다. 功とはこの世の功ではありません。 섭리적 가정이죠. 誠の家庭は摂理的家庭です。 섭리에 대한 효이며 摂理の 천륜의 功は 효를 天輪の 가르쳐주고 功 있습니다. を教えているのです。 대신자가 大信者が 어머니를 심판하는 것, 重荷を審判していることは、つまり 참 아버님께서 チャムアボニムが 한학자 어머니의 천주적 타락에 대한 ハナクチャモニの 비분의 심정이 天中的堕落に対する 대신자 상속자를 통해서 나타나는 것입니다. 義憤の心情を大信者相続者を通じて表しているのです。 완성의 원리적 의미가 무엇입니까? 완성이란 말은 完成の原理的意 어떤 味は何 일을 ですか？ 다 이루어서 完成というの 완전한 は 것으로 あることをすべて 만든 なし 상태. て完全なものとして 완성이죠. 作った状態、これが完成ですね。 인간이 元老牧師は 완성에 まず原理の 타락했다면 話をします。 하나님의 人間が完成後に堕 명령에 落したなら我々は神の全能性を 많은 信じるこ 인간이 とができな 선의 い。 완성체가 その言葉は合ってますね。 타락했다면 선 자체도 불완전한 것이다. もし人間が善の完成体となって堕落したならば、善自体も不完全なものである。これも合ってますね。 불완전한 善の 분이라는 完成体の 결론에 人間が堕落した 이른다. ならば、善の主体である神様もやはり不完全であるという結論になる。 선의 주체 善の主体であるハナニムが失敗したらハナニムも不完全なものとなり得るでしょ 그런데 う。しかし、 이런 식으로 해서 こういう話をしながら、 한학자 ハ 어머니가 ナクチャモニが 살아가지 않았다는 堕落し 것을 なかったという 주장하려는 것은 主張するというのは、 아니지 않습니까? それは違うでしょ 한학자 う。 어머니는 ハナクチャモニは 완성한 해화가 아닙니다. 完成した平和ではありません。 완성한 해화 아니에요. 完成した平和ではないです。 완성을 남겨놓고 完成を前にして 훈련받고 있었던 분이죠. 訓練を受けていた方です。 참 아버님께서 기원절을 앞두고 참 아버님과 한학자 어머니에 紀元 대해서 節を前 하신 に 말씀이 있습니다. ハナクチャモニに対して 한번 보시죠. 言われた言葉があります。一度見てみましょう。 하나님 해방권과 천지 부모 천주 ハナニム解 안식권의 放と 말씀입니다. 天地父母安息権のマルスムです。 어머니 신을 몰라요. 主に神は知らない。 여자가 없다는 거예요. 女子はいないというのです。 지금까지 이 성전에 살고 今まで 있는 この 분은 聖殿に住むには 하나님하고 ハナニ 정자는 ム 살고 と聖子 있을 때 は住んでいても 아버님이 같이 살고 있다 이 アボニムが一 말씀이죠. 緒に住んでいた 어머니 という意味です 자체가 ね。 살 수 있는 자리가 없습니다. アモニ自体が住める位置がないのです。訓練を受けているんです。 97%까지 같이 따라왔지만 97% まで一緒についてきたけれども、3% は自己自ら実を結ばせなければならないのです。 그 다음에 3% 남긴 가운데는 어머니도 3% 残った中で、主にも完成しなければなりません。完成するには無形の神の体を使い、チャンプモの体を使い、そこに出てきた精子と結合しなければなりませんけれども、その精子が作った主にの卵子の風呂敷がありません。 어머니에겐 사랑이 없어요. 어머니는 난자인 보자기인데 主に愛がありませ 생명이 ん。 있다고 主には卵子の風 끝까지 呂敷なんですけ 주장해서는 れど 안 も、 되는 生 거예요. 命があると最後まで主張してはいけないのです。 분명히 말씀하지 はっきりと言って 않습니까? るじゃないですか。 어머니가 主にが 아직 완성을 해야 된다. 3%가 また完 남았다. 成をしなければならないのです。3% が残っているのです。 아버님의 정자와 결합해야 될 난자 보자기가 없다. そして、 분명히 말씀하셨습니다. 主にはアボジの精子と結合するべき風呂敷がない。はっきりと言っておられますね。このに書いてあるのになぜ言い張るのですか。 아버님 말씀을 틀렸다고 主にが完成したというなら、 말한 다음에 한번 어머니가 완성이라고 ア 얘기해. ボジの御言葉が間違っていると、 그렇게 얘기해 その 보십시오. に言わなければならないじゃないですか。 아버지가 틀렸고 어머니가 맞다. つまり、 이렇게 얘기하셔야지 완성이란 말에 그 근거가 되는 アボジ 것이죠. が間違って主にが正しい。そういうふうに言うなら、主にが完成したという根拠にはなりますね。 또 원로 목사가 또 そして 이렇게 元老牧師がこんな話をしますよ。チャンプモにも絶対的に信じて従い、
その言葉は正しいです。 그런데 しかし 이게 누가 누구에게 하고 싶은 말인지 これは誰が誰に 헷갈리네요. 言うべき言葉なんでしょうか。 이게 바로 これがすなわち 문형진님의 뜻이에요. 문형진님과 참부모님을 절대적으로 믿고 따르라, 제발. 言いたいことです。ちゃんぷもに信じて従え。どうか。 그러면 만사 오케이죠. そしたら万事 OK でしょう。 이런 영상 찍을 필요도 없죠. こんなビデオを作る必要もないんですよ。 참부모님은 하나님의 실체이기 때문에 続けて牧会者の言葉です。チャンプモニムはハナニムの実態であるので、チャンプモニムの身旨はハナニムの身旨であることを考えると、 할 수 없는 誰も 만일 残訴や批判や不平を言うことはできないのであり、もし不平をだけ不信するなら、その者は自らサタンの大信者の役割をするのである。 참부모님 하나님 실체 チャンプモ 맞지만 ニムがハナニムの実態というのは正しいでしょう。 참부모님의 뜻은 チャン 하나님의 プモニムの 뜻이 身旨はハナニムの身旨である。これも正しいでしょう。 한학자 어머니는 しかしハナクチョモニは 하나님의 실체가 아닙니다. 아버님의 하나님의 ハナ 실체. ニムの実態ではありません。アボニムはハナニムの実態でしょう。そして 한학자 어머니의 독생녀라는 것은 ハナクチャモニ 하나님의 が 뜻이 独占女というのはハナニムの身旨ではありません。 여기에 불평과 불신을 하려면 しかし 사탄이다. 独占女ということに対して不平不満を言うならそのものはサタンなんですか。 참부모님이란 용어로서 チャンプモニムという言葉を使いながら 어머니를 절대시하여 ハナクチャモニを絶対視しようとする意図が見えますね。 문형진님을 사탄의 대신자로 매도하려는 그런 의도가 そして 보이네요. 大信者ムンヒョンジンにもサタンの大信者として罵倒しようとする意図が見えますね。 여러분 皆さん 잘못하면 불평, 間違ったことについては 불만을 해야죠. 不平不満を言わないといけないでしょう。 불평도 불만도 하지 말라. 잘못했는데 間違っても 불평하면 안 不 돼요. 平不満は 이게 뭐 공산당입니까 여기가? 言ったらいけないんですか。だったらそれは共産主義じゃないですか。 불평할 수 있어요. 잘못하면. 不平不満言えるでしょう。間違っているならば。 한학자 어머니는 스스로 자기 위치를 ハナクチョモニは 떠났습니다. 自ら自己の位置を 하나님 부인, 離れました。 뭐 여자 메시아, 독생녀라고 선포를 했어요. 神の婦人、女メシア、独占女を宣布しました。 하나님의 실체는 메시아인데 ハナニムの実態とはメシアでしょ。 갑자기 무슨 독생녀가 나옵니까? 突然そこになぜ独占女が出てくるんですか。 식구 중에서 이거 모르면 바보예요. これが間違っていると分からなければバカですね。 여러분, 皆さん、 참 아버님을 믿고 誰を信じて統一教 통일교에 会に 들어온 来ました 사람이 か。 100%입니다. チャマボニも信じて 한학자 어머니 統一 믿고 教会に来た者が 통일교에 들어온 사람이 100% でしょう。 있습니까? ハナクチョモニを信じて統一教会に来た者がいますか。 원래 목회자들 言論牧会者の皆さん、 통일교에 あなた 들어왔어요. たちはハナクチョモニを信じて統一教会に来ましたか。 그런 사람 하나도 없습니다. そんな者は一人もいないはずです。 아버님을 이용해서 母にも利用して 식구들을 속이지 宿たちを 마십시오. 騙さないでください。 감쌀 것을 감싸셔야 합니다. 感謝するべきことは感謝しますが、 잘못했을 때는 間 불평불만 違ったことは 하는 거예요. 不平不満は言うべきですよ。 비원리를 원리로 포장하면 안 非 됩니다. 原理を 한학자 原 어머니는 理で放送しては 스스로 위치를 떠나서 いけません。 하나님 부인 여자 모시아 ハナクチョモニは 독생녀를 自ら位置を 선포했어요. 離れてハナニム夫人、女メシア、独占女を宣布しました。 아, 싫으면 솔직히 好き嫌いをはっきりさせましょう。 솔직히 正直言ったらどうですか。 아버님의 부인 私はチャマボニムの夫人の位置は嫌で独占女がいいんです。そのように宣布したらいいんですよ。 양다리를 저 걸쳐가지고 二股をかけて 나는 참 부모야 참 어머니야 私は誠の 나는 母である 그렇지만 나는 독생이야 と言いながら 나는 하나님 부인 私は独占女だ、私はハナニムの夫人だと言うんですね。 보기에 안 좋습니다. 醜いですね。 양다리 걸쳐지지도 二股をか 않는 けること 거예요. もできないものです。 서로 극과 극이에요. 極と極です。 하나님과 사탄이에요. 一方が神なら一方はサタンですよ。 참 부모님이란 자리는 チャンプモニムの 그 자리를 位置、 이용해서 その位置を利用し 참 て 아버님과 チャマボニム 참 とチャマ 어머님의 モニムの 섭리적 設 위치나 理的位置と 권위나 権威と 능력에서 能力、 교묘하게 それらを巧妙に 혼란을 주어서混乱させて 일시하려고 합니다. 同一視させようとしているんですね。 원로 목사님은 元老牧師たちは 식구님들에게 宿たちに 진리를 가르칠 책임이 있는 거예요. 真理を教える責任がありますね。 잘못된 주장에 間違った主張に 동참하시지 말기를 바랍니다. 動産させないでください。 나중에 後で 돌아가시면 霊界に行ったら 참 아버님 앞에 설지도
참 아버님の前に立つことはできないでしょう。立つ自信がありますか？ 참 어머님은 참 어머님은 참 아버님을 절대 주체로 참 아버님을 모실絶対 때만이 主体としてはべってこそ 참 부모의 위치에서 참 부모의位置におい 참 て 아버님 참 아버님の横に立つことができるのです。 원로 목사님도 元老牧師たちは 이것을 인정해야 これを認めてこそ 나중에 참 아버님을 될 수가 있는 거예요. 後で霊界に行って참 아버님の前に立つことができるのです。 참 부모님의 참 본질은 부모님의 본質とは何か。 문선명 아버님과 문선명 참 아버님과 한학자 한학자 어머님과 양위분이 お二人が 인류에게 인류의 참 부모님으로 위치하는 것입니다. 참 부모としての位置に立たれます。 왜? なぜ 한학자 어머니가 참 아버님을 절대 주체로 한학자 모시고 어머니가 참 아버님을 살아왔기 絶対 때문에. 主体としてはべり生きてこられたからです。 그래서 참 부모님의 そうして 위치에 올라서고 참 어머니로 主にはちゃんぷもの位置に上がり立ち、 우리가 我々はちゃん 대접해드리는 ぷもとしてはべり立てまするのです。 문선명 아버님은 문선명 아버님은 하나님의 실체로 하나님의実体とし 참 て 부모의 사명을 가지고 참 부모의 밤에 사명을持って 하나님으로부터 夜の 오신 花にから来られ 원죄 た 없는 現在のない 혈통이다. 血統であられます。 그런데 しかし 가정연합에서는 이것을 부정했죠. 家庭連合ではこれを否定しましたね。 문선명 아버님은 절대 주체, 문선명 아버님は絶対主体の位置にあり、 절대 花口어머니は絶対対象の位置として立たなければならなかったのです。 참 부모님 내부에는 ちゃん 엄격한 부모님の 격유가 中に 있어요. は厳格な格位があります。 참 어머니의 사명이 무엇이냐? 참 어머니の使命は何か。 참 아버님께 참 아버님に 절대 신앙, 絶対信仰、 절대 사랑, 絶対愛、 절대 복종을 하는 絶対 것이 服従をするの 참 が 어머니의 사명이었습니다. 참 어머니の使命でありました。 똑바로 기억하시고 正しく覚えてください。 예, 감사합니다. ありがとうございました。